불볕 더위에게 정연복. 이번 주 내내 내 곁에 머무는 너 때문에 좀 힘들기는 하지만 널 미워하지는 않겠다. 찬바람 쌩쌩 불고 동장군이 들이닥치면 불현듯이 그리워질 내가 아닌가. 어차피 한동안 더 있다가 떠날 거라면 미안한 마음 조금도 갖지 말고 본연의 모습 보여주고 가렴. 구독과 좋아요 댓글은 저에게 큰 힘이 됩니다. 여름에는 겨울이 그립고 겨울에는 여름이 그리운 것 같습니다. 조금 긍정적으로 이 더위를 잘 이겨내셨으면 좋겠습니다. 잘 자고 좋은 꿈 꿔요. 비가 전하는 말. 이혜인. 밤새 길을 찾는 꿈을 꾸다가 빗소리에 잠이 깨었네. 물길 사이로 트이는 아침. 어디서 한 마리 새가 날아와 나를 부르네. 만남보다 이별을 먼저 배워 나보다 더 자유로운 새는 작은 욕심도 줄이라고 정든 땅을 떠나 힘차게 날아오르라고 나를 향해 곱게 눈을 흘기네. 아침을 가르는 하얀 빗줄기도 내 가슴에 빗금을 그으며 전하는 말. 진정 아름다운 삶이란 떨어져 내리는 아픔을 끝까지 견뎌내는 겸손이라고. 오늘은 나도 이야기하려 하네. 함께 사는 삶이란 힘들어도 서로의 다름을 견디면서 서로를 적셔주는 기쁨이라고. 7월 목필균. 한 해의 허리가 접힌 채 돌아선 반환점에 무리지어 핀 개망초. 한 해의 궤도를 순환하는 레일에 깔린 절반의 날들. 시간의 음소까지 조각난 눈물. 장대 위로 내린다. 계절에 반도 접힌다. 폭염 속으로 무성하게 피어난 잎새 또 기울면 중년의 머리카락처럼 단풍 들겠지. 무성한 잎새로도 견딜 수 없는 햇살. 굵게 접힌 마음 한 자락 폭우 속으로 쓸려간다.